హాయ్ ఫ్రెండ్స్, నా లాస్ట్ వీడియోలో యూఎస్ఏలో ఇండివిజువల్ హౌసెస్ కమ్యూనిటీ చూపించాను. ఇప్పుడు ఐ విల్ షో వన్ మోర్ టైప్ ఆఫ్ రెసిడెన్షియల్ ఏరియాస్ ఇన్ ద యూఎస్ఏ. ఐఎమ్ రిపోర్టింగ్ ఫ్రమ్ ద టెక్సాస్. దిస్ ఈస్ ఫ్రిస్కో, టెక్సాస్ స్టేట్. ఫ్రిస్కో ఇస్ ద ప్లేస్. ఇప్పుడు ఇండివిజువల్ హౌసెస్ చూసేసారు కదా, హౌ యూఎస్ఏలో అపార్ట్మెంట్స్ ఎలా ఉంటాయి. దిస్ ఈస్ ద అపార్ట్మెంట్స్ స్టే ఇన్ ద యూఎస్ఏ. మ్యాక్సిమం 1 to 3 3 ఫ్లోర్స్ ఉంటాయి, +3 గ్రౌండ్ ఫ్లోర్. దిస్ ఈజ్ మై అమెరికాలో అమ్మాయి గారు యూట్యూబ్ ఛానల్ వాళ్ళ స్టే అనమాట, మై సిస్టర్. దిస్ ఈజ్ ద నైబర్హుడ్. ఈ అపార్ట్మెంట్స్కి చుట్టుపక్కల ద గుడ్ థింగ్ ఈస్ దెర్ ఈస్ అ లాట్ ఆఫ్ ద 4-star and 5-star హోటల్స్ ఉన్నాయన్నమాట. అండ్ ప్లస్ నైబర్హుడ్ ఇంకా ఏ అపార్ట్మెంట్స్ ఉన్నాయో చూపిస్తాను. జస్ట్ స్టే ట్యూన్. ఇది అపార్ట్మెంట్ నుంచి బయటకు వచ్చిన తర్వాత వాక్వేస్ అన్నమాట. ఈ రైట్ సైడ్ చూసుకుంటే గ్రౌండ్ ఫ్లోర్లో స్టే చేసే వాళ్ళ బాల్కనీ ఇట్లా ఉంటుంది. ఇట్లా నడుచుకుంటూ వెళ్ళాలి వాక్వే. ఇది ఆ చౌరస్తా అనమాట. ఆ కమ్యూనిటీ దగ్గర ఫౌంటైన్, జస్ట్ లైక్ అట్రాక్షన్. ఇందాక హోటల్స్ ఉంటాయి అని చెప్పాను కదా, దిస్ ఈజ్ ద వన్ మోర్ హోటల్ అనమాట. ఐ విల్ షో దట్ ద మెయిన్ ఎంట్రన్స్ ఆఫ్ దట్ హోటల్ ఇఫ్ పాసిబుల్. ఇందాక మీకు చూపించింది సైడ్ వ్యూ, దిస్ ఈజ్ ద ఫ్రంట్ వ్యూ. ఇక్కడ ప్రతి అపార్ట్మెంట్ దానికి ఇంతకుముందు మన దగ్గర ఏంటంటే అపార్ట్మెంట్స్కి ఇండివిజువల్గా ఫ్లాట్స్కి ఓనర్స్ ఉంటారు. ఇక్కడ ఏంటంటే ఎవ్రీథింగ్ విల్ బీ డన్ బై ద లీజింగ్ ఆఫీస్ అనమాట. ఆ కింద ఉన్న గ్రౌండ్ ఫ్లోర్లోకి వెళ్తే దిస్ ఈజ్ ద లీజింగ్ ఆఫీస్. మనం వెళ్ళి అక్కడ వాళ్ళతోటి రెంట్ ఉందా, యాక్చువల్లీ మనం ఫస్ట్ వెబ్సైట్లో చూస్తాము. ఇఫ్ దేర్ ఆర్ అవైలబిలిటీ దెన్ విల్ రీచ్ అవుట్ టు ద లీజింగ్ ఆఫీస్, విల్ ప్రొడ్యూస్ ఆల్ అవర్ డాక్యుమెంట్స్. ఇఫ్ యూ ఆర్ ఎలిజిబుల్ విత్ ఆల్ అవర్ బ్యాంక్ బ్యాలెన్స్ అండ్ ఎవ్రీథింగ్, విల్ గెట్ ఎ హౌస్ అనమాట. వీ కెన్ స్టే ఇన్ ద రెంట్, కెన్ టేక్ రెంట్. ఇది మేముండే కమ్యూనిటీ అపార్ట్మెంట్కి నైబర్ అపార్ట్మెంట్ అనమాట. దాని మెయిన్ ఎంట్రన్స్. దీంట్లో కూడా సేమ్ యాజ్ యూజువల్ గ్రౌండ్ ఫ్లోర్, ఫస్ట్, సెకండ్, థర్డ్ ఉంటారు. ఇంకా వాళ్ళకు కూడా స్విమ్మింగ్ పూల్, స్పా, యాజ్ యూజువల్ అన్ని ఫెసిలిటీస్ ఉంటాయి. దిస్ ఈజ్ ద వన్ మోర్ నైబరింగ్ అపార్ట్మెంట్, ఇట్స్ రావెల్లో. దీనికి కూడా సేమ్ లీజింగ్ ఆఫీస్ ఉంటుంది అండ్ సేమ్. అయితే ఎప్పుడైనా బోర్ వస్తే ఈవినింగ్ చిల్ అవుట్ అవడానికి, హ్యాంగ్ అవుట్ అవ్వడానికి కమ్యూనిటీలో జస్ట్ 2 minutes వాక్ డిస్టెన్స్లోనే మంచి గ్రిల్స్, రెస్టారెంట్స్, బార్స్ ఉన్నాయి. అవన్నీ లైన్గా ఒక స్ట్రిప్ లాగా ఒకటే బేలో ఉంటాయి. ఇలా వీ కెన్ హ్యాంగ్ అవుట్ ఎనీ టైమ్ ఇఫ్ యూ ఫైండ్ సమ్ టైమ్. అట్లా